ถ้าเฮาหนีใส่ความรู้สึก หรือคำว่าหนีแปลว่าความคิด ถ้าเฮา ความคิดของเฮาไปนึกถึงบุคคลต่างๆ ที่เฮารู้จักมาแล้ว มันสิจินตนาการและปรุงแต่ง ความรู้สึกตัวนี้สิหนีออกจากกายทันทีเลย นั่นแหละ ภพเกิดทันทีเลยคือกัน สิเปรียบอีกหนึ่งก็ สมัยเก่าโบราณก็มีอยู่ภิกษุองค์หนึ่งเพิ่นติดความสงบ สงบแบบบ่รับรู้อันอื่น บ่รับรู้อันอื่น สงบนิ่ง หรือว่าว่าง ในความว่างของเราคือว่างโดยเจตนา ว่างโดยเจาะจงนะ ว่าง รู้สึกสงบ ว่างอยู่จั่งซั้น หมู่เพื่อนภิกษุอีกองค์หนึ่ง พยายามเตือนว่าให้ท่านถอยออกมาจากความสงบจากจุดนั้น ให้ท่านถอยออกมา เพิ่นก็บ่ฟังเด้ นั่นแหละ เมื่อออกจากสมาธิตัวนั้น ออกจากความสงบตัวนั้นแล้ว ภิกษุอีกองค์หนึ่งซึ่งเป็นหมู่สหธรรมิกกัน เพิ่นนั่งอยู่ในสระ ขอบสระบัว อีกองค์หนึ่งเพิ่นก็มีฤทธิ์อภิญญาแน่ เพิ่นก็เลยเนรมิต เนรมิตมโนมายฤทธิ์ ใช้การเนรมิตเอา เฮ็ดให้เป็นผู้หญิงงาม ฟ้อนอยู่ในระหว่างดอกบัว ความคิดของภิกษุอีกองค์นี้ ที่คิดออกหารูปกายสตรีอันนั้น เข้าใจบ่ ความคิดนี่ออกไปแล้วนะ ความคิดออกไป ไปนึกไปปรุงไปแต่งกับรูปผู้หญิงนั้น เกิดราคะ อารมณ์ความรู้สึกเกิด มีความยินดีพอใจกับรูปผู้หญิงที่ฟ้อนรำนั้น ไปปรุงไปแต่งแล้ว ไปสวยงามแล้ว นั่นแหละ เพิ่นจึงรู้สึกตัวว่า อ๋อ ภิกษุอีก หมู่เพิ่นก็ว่า ท่านจงกลับมาเถิด คำว่ากลับมานี่ เอาความคิดกลับมาอยู่ในกาย ในความรู้สึกในกาย นั่นแหละ เพียงแต่ว่าเพิ่นถอยออกมาอยู่ในหนึ่งหรือสองสาม แค่นั้นเอง ก็สิเห็นไปพร้อมความรู้สึกอยู่ในกาย เพราะว่าความคิดบ่ออก ความคิดเนี่ยบ่ออก บ่ออกไปคิดกับรูปภาพที่เห็น นี่ก็คือตัวอย่างหนึ่ง อีกอย่างหนึ่งเฮาก็เคยเป็นอยู่แล้ว สงบปึ๊บ อำนาจสมาธิพาไปฮู้เห็นนั่นทันที แล้วก็